అక్కినేని నాగ చైతన్య షోయూ పేరుతో ఓ రెస్టారెంట్ నడుపుతున్న సంగతి తెలిసింది. దీనిని ఉద్దేశించి చైతూ ఓ ఇంటర్వ్యూలో మాట్లాడుతూ రుచికరమైన వంటకాలను అందించడమే లక్ష్యమని చెప్పుకొచ్చాడు. షోయూను ఉద్దేశించి ఇటీవల ఎన్టీఆర్ చేసిన కామెంట్స్ పై మాట్లాడుతూ దేవరా ప్రమోషన్స్ లో భాగంగా ఇటీవల జపాన్ కు వెళ్లిన ఎన్టీఆర్ మా రెస్టారెంట్ గురించి అక్కడ మాట్లాడారు. హైదరాబాద్ లోని షోయూలో జపనీస్ ఫుడ్ దొరుకుతుందని, జపనీస్ ఫేమస్ ఫుడ్ సుషి ఇక్కడ చాలా బాగుంటుందని ఆయన చెప్పారు. దానికి సంబంధించిన వీడియో చూసి ఆ రోజు నాకెంతో ఆనందంగా అనిపించింది అని చైతన్య అన్నారు. ప్రీమియం క్లౌడ్ కిచెన్ పెట్టాలని లాక్డౌన్ లో ఆలోచన వచ్చింది. అలా పుట్టిందే మా రెస్టారెంట్. ప్రస్తుతం సక్సెస్ఫుల్ గా నడుస్తుందని చెప్పుకొచ్చాడు ఈ అక్కినేని కుర్రోడు. ఇక చై సినీ లైనప్ విషయానికి వస్తే తండేల్తో సక్సెస్ అందుకున్న చైతన్య ప్రస్తుతం కార్తిక్ వర్మ దండుతో ఓ సినిమా చేస్తున్నారు. మరి మైథలాజికల్ థ్రిల్లర్ గా రాబోతున్న ఈ సినిమా చైకి మరో హిట్ అందిస్తుందో లేదో చూడాలి. For more videos like this, subscribe Big TV channel.